মানে আমার সমস্যা গানে ফানে আড্ডা, গানে, ওই, ওই, গানে ফানে আড্ডার ইখানো দেখরানি। স্টুডিও আজকে উদ্বোধন অইলো লুলন ভাই। লুলন ভাইরে আজকে লাগের যে নতুন বরর লাখান। মোটামুটি বুঝা যার এটা গায়ে হলুদ চলের আর কি। মোটামুটি লুলন ভাইরে গায়ে হলুদ চলের, ইখানো পারেশ চৌধুরী আপনারা দেখরা। এরপরে বুরু মিয়া। খাও বুরু মিয়া, খাও। কইলজার উন্ডে খাও। কইলজার উন্ডে খাইছে গো, কেক গো। দিছে। হ্যাঁ। ইয়াল্লা, ইয়াল্লা। বুরু মিয়া খাওয়াইরা। বাহ, বাহ, বাহ। চুয়া লইছে নি? কলেরা খাইছো নি গো? আচ্ছা, মাই কলেরা দিও। বুরু মিয়া খাও, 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 খাও। ধন্যবাদ। আমি ও, ফুলে সাগো। আমি রাজীব মেডিকেল চিকিৎসক। Thank you. লুলন সাহেব যখন আমাকে ইনভাইট করলেন যে স্টুডিও হবে, আমি আসলে অত্যন্ত গানে ফানে আড্ডা, এই স্টুডিওটা অইলো গিয়া তালতলা, লুলন ভাইর স্টুডিও। যে কোনো সময় গান রেকর্ড করতা পারবা আপনারা। এরপরে অইলো গিয়া গজল, রেকর্ডিং করে সম্পূর্ণ কমপ্লিট কাজগুলা আপনারা করতা পারবা, মিউজিক করাইতা পারবা, কোনো সমস্যা নাই। আপনারা যে কোনো সময় আইলে পাইবা। দেখে আমি অত্যন্ত আনন্দিত এবং আমি আশা করি যে এটার মাধ্যমে আমাদের সিলেটের শিল্পীরা অদৌকা আমির আলী, তাইন আমারে মারিয়া গেছইন, বর্তমানে আছইন কাট্টুশ আলী ভাইর লগে। কাট্টুশ আলী ভাই গো কান্দিয়া গেছে, তান জ্বালায়। তানরে মারাইলে কত টেকা দিয়া? তাইন তা 50 টেকায় উড়া দেওয়াইছিলাম, বুঝছইন নি? বুঝছইন নি? এখানে ফৈজারুন আপা রয়েছেন, যাকে ক্যামেরার সামনে দেখেন। শাহেদ মুশাররফ আপনারার কটাই মিয়া। আজকে একটা নাটক বানাইলাম, নাটকর নাম অইলো খাইছো নি কামাই। গ্রামর একটা গল্প লইয়া, আমরা পাঁচ পঞ্চায়েত লইয়া যে চলি, একটা গল্প লইয়া, অসঙ্গতি লইয়া, একটা ইখানো শিক্ষণীয় অনেক বিষয় আছে। নাটকর নাম অইলো গিয়া খাইছো নি কামাই। এটা ঈশা media YouTube channel অইবো আগামী শনিবারে। তো আমরা এটা করছি শিলাম মাজরগাঁও 3 নম্বর ওয়ার্ডো পড়ছে, আমরা মুজিব মেম্বার সাবর বাড়ির এলাকার আশপাশ আমরা করছি। তো সপ্তাহ বাদে যে নাটকটা দেখবা, আপনারার গেছে ভালা লাগবো। নাটকর নাম আমি আবারও কইরাম, খাইছো নি কামাই। আগামী শনিবারে আমরা ছাড়লাম। ইখানো অভিনয় করছইন, মেইন ক্যারেক্টার করছইন আমার শাওন ভাই, সেকেন্ড ক্যারেক্টার করছি আমি, এরপরে বাদর ক্যারেক্টার করছইন আমার আমজাদ ভাই। মনে হয় এখন তা পৌঁছাই কিছু মধ্যে। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে যে নাটকটা করছি আমরা, নাটকটা আপনারা দেখলে বুঝতা পারবা যে আমরার বর্তমানে চলে, আমরার অনেক জিনিস আমরার এই সমাজ থাকি উঠিয়া গেছে, কেনে উঠিয়া গেল, এই জিনিসগুলা আমরা তুলিয়া ধরছি। আর আপনারা যদি সম্পূর্ণ নাটক দেখইন, তাইলে আপনারা বুঝতা পারবা কোন নাটক আপনারার সামনে আমরা ধরিয়া তুলছি, বুঝছেন? ইখানো আমরা ঈশা মিডিয়ার সবেও অভিনয় করছইন, এখন টেনাই মিয়া একটু মাতো চাইন, মনাইর বাপে টেনাই। এটা আমরা নাটকটা করছি আইন শৃঙ্খলা পরিস্থিতি নিরাপত্তা নিশ্চিত থাকার জন্য এবং বুঝার জন্য। ধন্যবাদ, আসসালাম। আচ্ছা, মামা, ওই যে উপজেলা ওগুন তোর নাম একটু খুব কাছে নাম বলি। ও যেন তেন পারাই যাইবা। উপজেলা তোর বাবা। আপনি যেখানে যেখানে গেছলা। ও, আমি তোর বাবা সারা বাংলাদেশে ঘুরছি। হ্যাঁ, ও বাংলাদেশের কোন কোন উপজেলা গেছেন? ঢাকা, ফরিদপুর, গাজীপুর, গোপালগঞ্জ, কিশোরগঞ্জ, মানিকগঞ্জ, মাদারীপুর, মুন্সিগঞ্জ, নরসিংদী, নারায়ণগঞ্জ, রাজবাড়ী, শরীয়তপুর, টাঙ্গাইল, ওই হলো ঢাকা বিভাগ। হ্যাঁ। চট্টগ্রাম, বান্দরবন, ব্রাহ্মণবাড়িয়া, চাঁদপুর, কুমিল্লা, কক্সবাজার, ফেনী, খাগড়াছড়ি, লক্ষ্মীপুর, নোয়াখালী, রাঙ্গামাটি। এটা হইলো ওবায়দুল কাদিরর এই এরিয়া। বিভাগ। তার বাদে রংপুর গেলা, রংপুর, দিনাজপুর, গাইবান্ধা, কুড়িগ্রাম, লালমনিরহাট, ইলফামারী, পঞ্চগড়, ঠাকুরগাঁও। এর বাদে এই খুলনা, বাগেরহাট, চুয়াডাঙ্গা, যশোর, ঝিনাইদহ, কুষ্টিয়া, মাগুরা, মেহেরপুর, সাতক্ষীরা, নড়াইল, বরিশাল, বরগুনা, ভোলা, ঝালকাঠি, পটুয়াখালী, পিরোজপুর, রাজশাহী, বগুড়া, জয়পুরহাট, চাঁপাইনবাবগঞ্জ, নওগাঁ, নাটোর, পাবনা, সিরাজগঞ্জ, ময়মনসিংহ, নেত্রকোনা, জামালপুর, শেরপুর, সিলেট, মৌলভীবাজার, হবিগঞ্জ, সুনামগঞ্জ। হ্যাঁ। Not is not hardly কাঁচামরিচ। সপ্তাহ বাদে হইছে গিয়া দেখছো নি, ওই যে, অতটা আমরা তো মনে রাখতো তিন চারটা মনে, আমার চারটা মনে থাকে, যেহেতু আমি সিলেট, সুনামগঞ্জ, হবিগঞ্জ আর মৌলভীবাজার, ওগুলো। যাই হোক, আমি যে কথাটা কইতাম আছলাম, ঈশা মিডিয়া ইউটিউব চ্যানেলটা আপনারা সাবস্ক্রাইব করি রাখবা। আপনারা খেয়াল করি দেখইন যেন অনেকর কিন্তু ঈশা মিডিয়া ইউটিউব চ্যানেলটা সাবস্ক্রাইব করা নাই, একটা কারণে নাই, এটা আমরা ওই যে, কইরাম যে ইউটিউব চ্যানেলটা হয়তো আপনারা সাবস্ক্রাইব কোনো না কোনো ভাবে গেছে, একটু খেয়াল করি দেখবা। আর কিছু নাটক, কটাই মিয়ার নাটক, পুরান নাটক কিছু মানষে ছাড়ের, ওগুলা একটু আপনারা দেখিয়া নাটক দেখইন যেন, কারণ আপনারার সময়র যথেষ্ট মূল্য আছে, এমবি খরচ করি আপনারা নাটক দেখইন। আপনারা পুরান নাটক দেখতা নি, আমরা কিছু অসাধু ব্যবসায়ী অকল আইছইন, আইয়া পুরান নাটক বারবার আপলোড দিয়া আপনারারে প্রতারিত করা, সিলেটি নাটক থাকিয়া, নাটকটারে ধ্বংস করার চেষ্টা করা। অতএব আপনারা খুব খেয়াল করি নাটক দেখবা, কোনটা নতুন কোনটা পুরানা আপনারা আর কওয়া লাগতো না, আপনারা একবার দেখলেও বুঝবা। Thank you. আপনারা আমরার এই ঈশা মিডিয়া ইউটিউব চ্যানেলটা সাবস্ক্রাইব করি রাখবা। আজকের নাটকর নাম অইলো গি খাইছো নি কামাই। ধন্যবাদ।